హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్ఆర్ఎల్ క్రియేషన్స్. ఈ వీడియోలో ఇప్పుడే మరొక లేటెస్ట్ అప్డేట్తో మేము ముందుకు వచ్చాను. సో దానికి సంబంధించిన పూర్తి వివరాలు చూద్దాం. ఇక టాపిక్లోకి వెళ్ళిపోదాం మనం. సో మీరు చూసుకోవచ్చు, ముఖ్యంగా 20న అల్పపీడనం అయితే ఉంది. సో 18 తారీఖున వాయుగుండం అయితే ఏర్పడుతుందన్నమాట. మొత్తం అంతా కూడా బంగాళాఖాతంలోని ఇప్పుడే మనకి వెదర్ రిపోర్ట్ ఇచ్చారు. వాయువ్య పశ్చిమ మధ్య బంగాళాఖాతంలో ఋతుపవనాల కదలికలు మరింత చురుగ్గా సాగుతూ ఉన్నాయి. ఈ క్రమంలో ఈ నెల 18న వాయువ్య బంగాళాఖాతం పరిసర పశ్చిమ మధ్య బంగాళాఖాతంలో ఉపరితల ద్రోణి ఏర్పడుతుందని వాతావరణ శాఖ తెలిపింది. ఇది క్రమంగా బలపడి ఈ నెల 20న పశ్చిమ మధ్య బంగాళాఖాతంలో అల్పపీడనం ఏర్పడే అవకాశాలు అయితే ఉన్నాయని చెప్పేసి వాతావరణ శాఖ వివరించిందనమాట. రానున్న 2 రోజులు రాష్ట్రంలో అక్కడక్కడ తేలికపాటి నుంచి మోస్తారు వర్షాలు కురుస్తాయని చెప్పేసి మనకు అప్డేట్ అయితే ఇవ్వడం జరిగింది. సో ఈ నేపథ్యంలో మనం చూసుకున్నట్లయితే ముఖ్యంగా ఇక్కడ మీరు చూసుకోవచ్చు, 20వ తారీఖు నుంచి భారీగా వర్షాలు అయితే ఉన్నాయన్నమాట తెలంగాణలోని. ఇప్పుడే మనకి వెదర్ రిపోర్ట్ అయితే వచ్చింది. అయితే ఎన్ని రోజులు ఉంటుంది ఏంటని మనకు చెప్పలేదు, కానీ 20వ తారీఖు నుంచి అయితే మళ్ళీ వర్షాలు అయితే ఉన్నాయి. సో ఈ నేపథ్యంలో ప్రజలందరూ కూడా అప్రమత్తంగా ఉండాలని చెప్పేసి ఇక్కడ ఆదేశాలు అయితే జారీ చేశారు. సో ఇది మనకు ప్రజెంట్ లేటెస్ట్ అప్డేట్. వీడియోని అసలు లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.